މިހާރު މި ފޮތިގަނޑު ކަފާލަނީ. ކަފާލަން މި ފޮތިގަނޑު ތެދުކުރަން މީ ވަރަށް މުހިއްމު ކަމެއް. މިހެން ހަދާ ފުރަތަމަ ކަތުރު ޖައްސާލަނީ. ކަތުރު ޖައްސާލާފަ ދެން މިހެން ހަދާ ރޮއްޖެއް ދަމާލަނީ. މި ފޮތިގަނޑު ތެދުކުރަން އަހަރުމެންނަށް ދަސްވެފަ ހުރި ގޮތަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން ހެދުން އިންނާނެ ވަރަށް ރީތިކޮށް ތެދަށް. މިގޮތަށް ފޮތިގަނޑު ތެދުކޮށްލީމަ. ދެން ހިސާބަށް އެދި ދެމިފަ. ދެން ހަމަ މި ހިސާބުން ހަމަ ކަފަ، މި ރޮނގުން ކަފަމުން ކަފަމުން ދާވި ހަމަ. އެހެންވީމަ ގުދުގުދުލާގެން މި ކުއްޖަށް އެގޮތް މިގޮތަކަށް ފޮތިގަނޑެއް ނުކެފޭނެ. މިގޮތަށް ރޮއްޖެއް ދަމާފަ އެ ރޮދިން ކެފީމަކައި. ބައިވަރު ހެދުން ކަނޑާއިރުގަސް ހަމަ މިގޮތަށް ހަމަ މިހެން ރޮދި ދަމާގެން ހަމަ މިހެން ކެނޑީމަ ވަރަށް ރީތިކޮށް ހުންނާނެ. މިގޮތަށް. ދެން މިހާ ހިސާބުން އެ ނިމުނީ. ނިމުނަސް ވެސް ހަމަ އަޅާނުލާ ހަމަ އަނެއްކާސް މިހާ ހިސާބުން ފެށިގެން މިކޮޅަށް އަނެއްކާސް ރޮދި ދަމާލަންވީ ހަމަ. މިހާރު މީނދަ ފެންނަނީ ކަފާލެވިފަ. ކަފާލެވިފަ އިންނައިރުގަ މިތަން ހަމަ މީނދަ ވަރަށް ސީދަލަށް. މީ ހަމަ ދިގު ހެދުމެއް ވަކި ނޫން، ކޮންމެ ކަހަލަ ހެދުމެއް ކެނޑި ކަމަށް ވިޔަސް ވެސް މިގޮތަށް މިހެން ރޮއްޖެއް ދަމާފަ އެ ރޮދިން ފޮތިގަނޑު ސީދާ ކޮށްލީމަ އިންނާނެ ހަމަ ވަރަށް ރީތިކޮށް ހަމަ މިހެން ސީދަލަށް. މިހެން އިނދެފިޔާ ހެދުން މިހެން ގޮތްގޮތަށް މިހެން އަރިއަށް ގޮސް އެކަހަލަ އެއްވެސް ގޮތެއް ނުވާނެ، ވަރަށް ރީތިވާނެ. މިހާރު މި ނަގަނީ މި ހެދުމުގެ ތިރީބުރީގެ ދިގުމިން. ތިރީބުރީގެ ދިގުމިނުގަ މި އިނދީ 41. ދެން 41 އިންނައިރުގަ މިތަނުން މަޅާލަން ޖެހޭނެ 2 އިންޗި ވަރު. އެއީ ފަސްބައި މަޅަން އިންނަ ތަންކޮޅު. ދެން މިހެން ހަދާ ފޮތިގަނޑު ލަނބާލާނެ މިއަތަށް. ފޮތިގަނޑު މިއަތަށް ލަނބާލާފަ ހަމަ އެ ދިގުމިން ފޮތިގަނޑު މިތަނުން ނަގަންވީ. ނަގާފަ މިތާނގަ ކަތުރު. ކަތުރު ޖަހާފަ ހަމަ ކުރީގަ ވެސް ހަމަ އެ ހެދި ގޮތަށް ރޮދި ދަމާލާފަ ތިރީބުރީގެ އެ ބައި ހަމަ އެއްކޮށް ވަކިކޮށްލަންވީ ފޮތިގަނޑު. މީތި ތަންކޮޅެއް އުނދަގޫވެގެން މިއުޅެނީ މީ އެއްސުރި ފޮތިގަނޑަކަށް ވާތީވެ ރޮދި ދަމާލީމަ އެ އެހުގަ ޖެހުނީމަ ރޮދި އިންނަނީ ތެރަސްކޮޅުގަ ތަތްވެފަ. އެހެންވީމަ، އެހެން ވެއްޖެޔާ އެހާ ހިސާބަށް ދަމާލާފަ އަނެއްކާވެސް ހަމަ ކަތުރު ޖަހާލާފަ ހަމަ ދަމާލަން ޖެހޭނެ. ދެން މި ނުކެފި އިން ތަންކޮޅަށް ވެސް ހަމަ މިހާރު މި ވަކިވީ ތިރީބުރި. ދެން ނަގަންވީ މިތަނުން އަނެއްކާވެސް ތިރީބުރީގެ ފުޅާ. ތިރީބުރީގެ ފުޅަލުގަ 28 އިންޗި އިނީމަ އިންނާނެ ރަނގަޅަށް. އެއީ ވަރަށް ކުޑަ ހެދުމެއް މި ހެދުމަކީ. މިއިނދީ 28 އިންޗި. ދެން އަނެއްކާ ހަމަ އެތަން ވެސް ހަމަ ކަފާލާނީ. ކަތުރު ޖަހާފަ ހަމަ މި ދިގު ފޮތިގަނޑު ވެސް ހަމަ ކަފާނީ ހަމަ އެ ރޮދި ދަމާފަ. އެހެން ނޫނިއްޔާ ވާގޮތަކީ ކެފެނީ ގުދުގުދަށް. އެގޮތަށް ކެފުނީމަ ވަރަށް ހަޑިވާނެ ހެދުން ހުންނަލެއް. މި ވަރަށް ބުރަ މަސައްކަތެއް މިގޮތަށް މިހެން ރޮދި ދަމާގެން މި ހުރިހާ ހެދުން މިހެން ކެނޑުން މި. އެކަމަކު ވަރަށް ރީތިވާނެ މިގޮތަށް މިހެން ކެފީމަ. އަދި ރީތިވުން އެއްކިބާގަ އޮއްވާ ފަހަން ވެސް ވަރަށް ފަސޭހަވާނެ. ދެން މި ބަލާގެން ހެދުން ފަހަން ދަސްކުރާ ކުދިންނަށް ނޭނގެއްޖިއްޔާ ހަމަ އަހަރެން ކާރީގަ އަހާލީމަ ހަމަ އެ ބުނެދޭނަން ހަމަ. ބުނެދެވެން އިން އެންމެ ރަނގަޅަކަށް ހަމަ. ދެން ނަމޫނާއެއް ވެސް ކަފާލަން ބޭނުމީ ވިއްޔާމު ހަމަ ބުނަނިކޮށް ހަމަ އެ ނަމޫނާއެއް ކަފާވެސް ދޭނަން ވަގުތު ވާ ވަރަކުން ހަމަ. މިހެން ރޮލިދަމާގެން ފޮތިގަނޑު ކަފަންޏާ، ފޮތިގަނޑު މިހެން ކޮންމެ ގޮތަކަށް އޮތަސް ވެސް މި ރޮލި ދަމާގެން ކަފަންޏާ ހަމަ ކެފޭނީ ހަމަ ސީދަލަށް. އިތުރު ގޮތަކަށް މިހެން ކަތުރެއް ނުދާނެ އެ ރޮނގުން ކަފަންޏާ. މިހާރުވެސް މިއޮތީ ފޮތިގަނޑު މިހެން އެގޮތް މިގޮތަށް. އެކަމަކު މި ކެފެނީ ހަމަ ސީދަލަށް. މިހެން ފަހާއިރު ބައެއްފަހަރު ދިމާވޭ މިހެން ރޮދި ދަމަން ވެސް އުނދަގޫ ފޮތި ފޮތި ވެސް. ދެން އެހެން ވިޔަސް ހަމަ ވަރަށް ހަމަ ރޮދި ދަމާގެން އެގޮތަށް ކަނޑަނީ މި. މިހާރު މި ވަކިވީ ތިރީބުރީގެ ދިގުމިން ހަމަ. ހަމައެކަނި. ފަސޭހަކޮށްލަން ބައެއްފަހަރު ފަހާފޮށީގެ ރޮދި ދުރުކޮށްލާފަ މިތަނަށް ރޮއްޖެއްވެސް ޖަހާލާފަ ހެދުން ކަފާލަނީ. އަނެއްބައި ފަހަރަށް ހަމަ މިހެން ޕިން ޖަހާފަ ދެ ފޮތިގަނޑު ރީތިކޮށް އެއްކޮށްލާފަ ކަފާލަނީ. މިތަނުން ހަމަ ރީތިކޮށް މިހެން އެއްވަރުކޮށްލާފަ ޕިންއެއް ޖަހާލީމަ ދެން އިންނާނެ ވަރަށް އެއްވަރުކޮށް. މި އެއްވަރުކުރުމަށް މި ކަންތައްތަކަށް ޕިން ގެންގުޅުން މީ ވަރަށް މުހިއްމު ކަމެއް. ފަހާއިރުވެސް މިހެން ޕިން ޖަހާލަން ޖެހޭ ތަންތަން ދިމާވާނެ. ދެން މި އެސް ހުންނަ ފޮތި ފަހާއިރުގަ މިހެން އިނގިލި ކުރިން މިހެން އެސްތައް ނައްޓާން މިހެން ހަދާލީމަ ނުނެއްޓޭ ފޮއްޗެއް ވެއްޖިއްޔާ އެ ނެއްޓުނީ އެހެން ހަދާލީމަ. އެހެން ނުނެއްޓޭ ފޮއްޗެއް ކަމަށް ވެއްޖިއްޔާ ޖެހޭނީ އިސްތިރިން ހޫނުކޮށްލަން. އިސްތިރިން ހޫނުކޮށްލީމަ ވަރަށް ރީތިކޮށް އެސް ނެއްޓޭނެ. އެހެން ނޫނީ ވިއްޔާމު ތިނޯސް ބިންދަން ދާނެ ވަރަށް އަވަހަށް. ދެން މިހާރު މިއޮތީ ޕިން ޖަހާފަ ރީތިކޮށް އެއްވަރު ކޮށްލާފަ. މިހާރު މި ހެދުން މި ފަހަނީ ހަމަ ފިތް ކަފާގެން އެންމެ ކުރީ ޒަމާނުގަ މީހުން ދިގު ހެދުން ލީ ގޮތަށް. މިހާރު ހުންނަނީ ފިތް ނުކަފާ މިތަނަށް ފަތިބުރިއެއް ޖަހާލާފަ ފަހާފަ ހުންނަނީ. މިހާރު އަހަރުމެން ވެސް މި ތުނި ފޮތީގެ ހެދުން ފަހާއިރު ހަމަ ފަތިބުރި ޖަހާގެން ފަހަނީ ބަތާނަ ލާގެން. މިކަހަލަ ފޮތި ވެސް ގިނަ މީހުން ހަމަ ބޭނުންވަނީ މިހާރު ހަމަ މިގޮތަށް ފަތިބުރި ޖަހާގެން ފަހަން. މި ކުރީ ޒަމާނުގަ މިގޮތަށް ފިތް ކަފާގެން ފަހަން ބޭނުންވާ މީހުން ވަރަށް މަދު. ދެން މިއޮތީ ރީތިކޮށް މިހެން ފަތްޖެހިފަ. ދެން ހަދާނެ ގޮތަކީ މިތަން މިހެން ހަދާފަ މި ކަނަށް މިހެން ލަނބާލާނެ. ދެން ވަރަށް ރީތިކޮށް މިހެން އެއްވަރު ކޮށްލާފަ. މީ ކުރިމަތީ ބަދަނުގެ ތިރި، މީ ކުރިމަތީ ބަދަނުގެ މަތި. މަތީގަ މީދަ ފެންނަނީ ބަދަނުގެ ތިރީކޮޅު. ބަދަނުގެ މަތީކޮޅު މީދަ ފެންނަނީ ތިރިއަށް. އެހެންވީމަ ދެން ބަލަންވީ މިތަނުގަ މީދީ ކިހާ ވަރެއްތޯ. މިހާރު މިތާ މީދަ ފެންނަނީ 11 އިންޗި ބައި. އެހެންކަމަށް ވެއްޖިއްޔާ މިތާނގަ ވެސް އިންނަން ޖެހޭނީ 11 އިންޗި ބައި. އެ 3 އިންޗި ހަމަޔަށް ހަމަ އިންނަން ޖެހޭނީ. މިހާރު މަށަށް ފަތް ޖެހިފަ މީދަ ފެންނަ ވަރު މީދި ހަމަ ރަނގަޅަށް. އެއީ މިހިން މި ފަތް ޖެހުނީ މީ އަހަރެމެން ފަހާ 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 ގޮސް ހަމަ މީތި އަތް ފަރިތަވެފަ ހުރީމަ. އަލަށް ދަސްކުރާ ކުއްޖަކު ވެއްޖެއްޔާ ހަމަ ވަރަށް ބޮޑަށް މިހެން ޖައްސާގެން އަހަރެމެން ދަސްކުރިއިރުގަސް ހަމަ އެގޮތަށް ފެހި. ވަރަށް ބޮޑަށް ޖައްސާގެން ފެހި. ދެން ކުރިމަތީ ބަދަނުގަ އޭނަގެ އަހަރެން މި ފަހާ ކުއްޖާގެ އިނީ 4 އިންޗި ބައި ފުޅާ މިނުގަ. އެހެންމަ އެތަން ޖެހޭނެ 4 އިންޗި ބަޔަށް ހަނިކޮށްލަ. އެއީ ފަތި ޖަހާނެ ތަން ބަހައްޓާފަ އެ ތަންތަން ކޮޅުކޮޅު ހަނިކޮށްލަން ޖެހޭނެ. ދެން މި ކަފާލަނީ މައްޗަށް މިތަން. ދެން މިތަންކޮޅު މައްސަލައެއް ނީންނާނެ މި ރޮދި ނުދަމާ ކަނޑާލިޔަސް. އެއީ ފޮތިގަނޑު އެހާ އެއްވަރަށް ކެފިފަ ހުރީމަ މިތަންކޮޅު ހަމަ ކަތުރުން މިހެން ކަފާލިޔަސް އޯކޭ ވާނެ. މި ޖެހި ފާހަގަޔަކީ އެއީ މީ ތެދުކޮށް އިންނަ ފަޅިއެއް. މި ފަޅި މީ ކަތިކޮށް އިންނަ ފަޅިއެއް. އެހެން މި ކުރިމަތީ ފަޅި ގުޅަން ޖެހޭނީ މި ކަތިކޮށް އިންނަ ފަޅީގަ މިގޮތަށް. މި ފަޅީގަ ގުޅާފިއްޔާ ތިރީބުރި އިންނާނެ ކުޑަކޮށް ހަޑިކޮށް އެކައްޗަކަށް ގޮއްސަ. މިހާރު މިހެން ގުޅީމަ މީނީ ކަންކުއްޗަށް މިތަން ގުޅިފަ. އެހެންވީމަ މިކޮޅު އިންނާނީ ހިމަކޮށް، މިކޮޅު އިންނާނީ ފުޅާކޮށް. މީ ތިރި، މީ މަތި. އެހެންވީމަ މިގޮތަށް މިހާރު މި ތިރީބުރި މިއޮތީ ދެން ކަފާ ނިމިފަ. ދެން ޖެހޭނެ ހަމަ މިތަނަށް ފަތި ޖަހައިގެން ތިރީބުރި ފަހާލަން. މިހާރު މި ނަގަނީ އަތް. މީ އަތުގެ ދިގު. މީ އަތުގެ ދިގުގަ މި ޖެހި ކަތުރު. ދެން ހަމަ އަތުގެ ފޮތިކޮޅު ވެސް ބުރިކޮށްލަން ބޭނުން ކުރާނީ ހަމަ މިގޮތަށް ރޮދި ދަމާލާފަ. މި ތެދު ހަމަ ބޭނުންވާވަރު މިހެން ހެދެން. މިހާރު މި ނެގުނީ އަތް. ދެން މީ މަތީބުރި. މަތީބުރީގެ ފުރަގަސް ފަޅި. މި އެހާ ފުރަތަމަ މި ހުރިހާ ބައިތައް ވަކިކޮށްލަން މި މަތީބުރީގެ ފުރަގަސް. ދެން ނަގަންވީ ކުރިމަތި. މި ކުރިމަތި. ހަމަ ރޮއްޖެއް ދަމާލަންވީ ހަމަ އެގޮތަށް. ދެން މިހާރު މި ނަމޫނާތައް މި ކެފިފަ ހުރީމަ ހަމަ ވަރަށް ފަސޭހަވާނެ ހަމަ އެ މިނަށް ފޮތިގަނޑުގެ ފުޅާމިނާ އެއްޗެހި ނަގާފަ ކަފާލީމަ އިންނާނެ ހަމަ ރަނގަޅަށް. މިހާވަރު ތަންކޮޅަކަށް ވެސް ހަމަ މި ރޮދި ދަމާލާފަ މަތީބުރީގެ މި ފޮތިކޮޅު ވަކިކޮށްލާނެ. މިހެން ދަމާލީމަ އިންނާނެ ވަރަށް ރީތިކޮށް މީތި އެނގި. މި ކުރިމަތި ފަޅި. ދެން ނަގަން އިންނާނެ ބޯވަޅު. މިހާރު މި ބޯވަޅު މިހާރަކު މި ތުނޑުތުނޑަކަށް މިހެނެއް ނުކަފާނަން. މީގަ ތަތްކޮށްލާނަން ވަރަށް ތުނިތުނި ފޮތިހެން ހީވާ ކަހަލަ އިސްޓިފެއް. ތަތްކޮށްލާފަ ދެން މި ތުނޑުތުނޑަށް ކަފާލާފަ ދެން އެހެން ފޮތިގަނޑެއްގެ މަތީގަ މީގެ ފޮތިކޮޅެއްގެ މަތީގަ ބާއްވާފަ ބޯވަޅަށް ރޮދި ޖަހާފަ ފުށުން ޖަހާލާނެ. އެ ތަތް ނުކޮށްފީވިއްޔާ ވާގޮތަކީ ހެދުން ލާ ފަހާފަ މިހެން ހަމަ ގުދުވެލާއިރަށް ވެސް ބޯވަޅު ކުރިމައްޗަށް ވެއްޓޭނެ. އެ ތަތްކޮށްލާފަ އިންކަމަށް ވެއްޖެއްޔާ ބޯވަޅު ކުރިމައްޗަކަށް ނުއެއް ވެއްޓޭނެ. ކޮނޑުމަތީންނާ ތަންތަނުން ވަރަށް ރީތިކޮށް ބޯވަޅު އިންނާނެ. އެހެންވީމަ އޭތި މިހާރު މި ތަތްކޮށްލަނީ. ތަތްކޮށްލާފަ ދެން ބޯވަޅު ކަފާނެ. އެހެންވީމަ އިހަށް ފުރަތަމަ މި ފޮތިކޮޅު ހަމަ ތަންކޮޅެއް ބޮޑުކޮށް، ބޯވަޅަށް ވުރެން ބޮޑުކޮށް މި ފޮތިކޮޅު ކަފާލާފަ ނަގާފަ، އެ އިސްޓިފްކޮޅު ތަތްކޮށްފަ، ދެން ހެޔޮވަރުކޮށް މި ފޮތިގަނޑާ އެއްކޮށް ބާއްވާފަ މި ނަމޫނާގަނޑާ އެއްވަރަށް ކަފާލާނެ. މިހާރު މީގަ ދެން ވީ އިސްޓިފް ތަތްކުރަން. އިސްޓިފް ތަތްކޮށްފަ ދެން މި މިންގަނޑަށް ކަފާލާފަ ދެން ހަރުކުރާނެ. އެހެންވީމަ މި ފޮތިކޮޅު ވަކިން ބޭނުން ކުރާނެ. ދެން މިތަންކޮޅުން މިހާރު މި ނަގަނީ އަތުކުރި. ހަމަ މިހާވަރު ތަންކޮޅެއް ވެސް ހަމަ. މި އަތުކުރި ވެސް ކަފާއިރު ހަމަ މިތަންކޮޅު ހަމަ މިހެން ހަދާފަ ޖައްސާލާފަ. ދަސްކުރާ ކުދިން ހަމަ މިހެން ހަދާފަ ކަފާލިއްޔާ ވަރަށް ރީތިކޮށް މި ތުނޑުތައް ހުންނާނެ. ބޮޑަށް ދަސްވެ މި އަތް ފަރިތަވީމަ މި ކަރުދާސްކޮޅު ބޭނުމެއް ވެސް ނުވާނެ. ހަމަ ހިތުލަފަޔަށް ހަމަ މިތަން ކަފާލެވޭނެ ރީތިކޮށް. މިހާރު މަތި އަތުކުރި ކެނޑި. މިހާރު މިއުޅެނީ މަތީބުރި ކަފާލަން. މަތީބުރީގެ ކަރުދާސް ކަފާފައި. މިހާރު މި ކަފާލަނީ މަތީބުރި ކުރިމަތި، މަތީބުރީގެ. މީ ފުރަތަމަ ކަރުދާސްގަނޑު ކެފީމަ ފަސޭހަ ކަމެކޭ. ހަމަ އެ ކަރުދާސްގަނޑު ބާއްވާލާފަ ހަމަ ކަފާލަންވީ. ދެން އެހެން ހެދުމެއް މިއަށްވުރެން ތަންކޮޅެއް ބޮޑުކޮށް ކަނޑަން ވިޔަސް ވެސް މިއަށްވުރެން ތަންކޮޅެއް ހަމަ މިހެން ބޮޑުކޮށްލާފަ ކަފާލާފީވިއްޔާމު ހަމަ މި ނަމޫނާގަނޑު އަނެއްކާވެސް ބޭނުން ކުރެވިދާނެ. އެހެން މީހަކަށް މީތި ބޭނުން ކުރެވިދާނެ. މިހާރު މިއޮތީ ކުރިމަތި ކެފިފަ. އެތަނު ދެން މިތާނގަ ޖަހާލަން ޖެހޭނެ ފާހަގައެއް. އެއީ މިތާނގަ މިހެން އިންނާނެ ފަތިބުރިއެއް. އެހެންވީމަ އެ ފަތިބުރި ޖަހާލާ ފާހަގައެއް. ދެން މިއޮތީ ފުރަގަސް ފަޅި. މިހާރު މި ކަފާލަނީ ފުރަގަސް ފަޅި. މި ކެފުނީ ފުރަގަހު ފަޅި. ދެން މިހެން މި ފާހަގަ ޖަހާ ތަންތަނުގަ ފާހަގަ ޖަހާފަ ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ ފުރަގަހުގައި ޖަހާ ފަތިބުރި މިހެން ހަދާފަ، ފަތިބުރި ޖަހާއިރުގަ މި ފާހަގައިން ފަތިބުރި ޖެހީމަ މި ކަރު ދެފަޅި ހެޔޮވަރަށް ރީތިކޮށް އިންނާނެ. ދެން މިއޮތީ އަތް. ފޮތިގަނޑުގެ ނުބައިފުށް ދެފުށް ޖައްސާ ކަމަކީ، އޭރު ފޮތިގަނޑު ހިފަހައްޓާލަން ފަސޭހަވާނެ. އެހެން ނޫނީ ވިއްޔާމު މި އޮމާންފުށް ދެފުށް ޖައްސާފިޔާ ފޮތިގަނޑު ވަރަށް ފަސޭހައިން ކައްސާލާނެ. އެ ކައްސާލުމަކީ މިހެން މިހެން ވުން. އެހެންވީމަ އެހެން ނުވެ ރީތިކޮށް މި ފޮތިގަނޑު މިހެން އޮންނާނެ. ނުބައިފުށުގެ ދެފުށް ޖައްސާލާފިއްޔާމު. މިއޮތީ އަތް ކަފަންވާ ގޮތަށް އަތް ފަށްޖެހިފަ ރީތިކޮށް. ދެން މި ކެފުން މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ރީތިކޮށް ކެފެއްޖެވިއްޔާމު ފަހަން ވަރަށް ފަސޭހަވާނެ. އަތް ކަފާ ނިމުނީ. މި އަތް ކަފާ ނިމި މި ފަޅި މިހެން ހިއްލާލަންވީ. ހިއްލާލާފަ މިތަނުން ކަފަމުން، ކަފަމުން، ކަފަމުން ގޮސް މިހެން ކުރިމަތީ ފަޅި ކަފާލާފަ މިތަނުގަ ފާހަގައެއް ޖަހާލާނީ. އެއީ ބޮޑަށް ފާހަގަ ކުރަން ވެގެން. މި ހެދުމުގެ ކުރިމަތީ ބަދަނާ މި ފާހަގަ ކުރިމައްޗަށް ލާފަ އަތް ގުޅާލަން ޖެހޭނެ. މީ ފުރަގަސް، މީ ކުރިމަތި. އޭތި ފާހަގަ ކޮށްލީމެ. ދެން އޭރުން މިއޮތީ އަތް ކަފާ ނިމިފަ. އެ ހެދުން ކަނޑާ ނިމުނީ. މިހާރު މި ބަތާނަ ލައިގެން ފަހާ ހެދުމެއް މީ. މިހާރު މި އިނދެފަ އިންނަނީ ފުރަގަހުގެ ފުރަގަސް ފަޅި ކަނޑާފަ، ފޮތިކޮޅު ކަނޑާލާފަ. ދެން މި ހަމަ ނަމޫނާޔާ އެއްވަރަށް މި ކަފާލަނީ ފުރަގަސް ފަޅި. މީ އެތެރެއަށް ބަތާނަ ލައިގެން ފަހާ ހެދުމެއް. މީ ވަރަށް ތުނި ފޮއްޗެއް. މިހާ ތުނި ފޮއްޗެއް މި ކެނޑުމަކީވެސް ފެހުމަކީވެސް މި މާ ފަސޭހަ ކަމެއް ނޫން. މިހާރު މި ކެނޑުނީ ބަތާނަލީ ހެދުމުގެ ފުރަގަހު ފަޅި. ދެން މީގަ ހަމަ ބަތާނަ ހަރުކުރާ ފޮތި، ބަތާނަ ފޮތިކޮޅެއް މީގެން ނަގަން މިއުޅެނީ. ބަތާނަ މި ކަފާލަނީ ހެދުމުގެ ފުރަގަހު ފަޅިއަށް ވުރެން ތަންކޮޅެއް ބޮޑުކޮށް. އެއާ އެއްވަރަށް ކަފާފައިވިއްޔާމު އެހާ ފަސޭހައެއް ނުވާނެ އެއްވަރު ކުރާކަށެއް. އެހެންވެގެން ބޮޑުކޮށް މި ކަފާލަނީ ކުޑަ ތަންކޮޅެއް. މިހާރު މިއޮތީ ބަތާނަކޮޅު ކެފިފަ. މިހާރު މިއޮތީ ބަތާނަ ހަރުކުރަން ތައްޔާރުކޮށްފަ. ބަތާނަ ހަރުކުރާއިރު މިތަންތަން މިހެން ވަރަށް ރީތިކޮށް މިހެން އެއްވަރުކޮށްފަ، މި އިންނަ ބައްޓަމަށް ހަމަ ބަލާފަ، މިކޮޅުން ހަމަ ވާހާސް މި ކަފާފަ އިންނަ މިތަނާ އެއްވަރު ކުރަން ޖެހޭނެ. ބަތާނަގަނޑު ހަމަ މި ކަރުވެސް މިތަނާ އެއްވަރުކޮށްފަ، ކޮނޑުމަތިން އެއްވަރުކޮށްފަ. ދެން ތިރި ތަންތަން މިހެން ބަލާލާނެ. މިހާރު މީދީ ވަރަށް އެއްވަރުކޮށް ވަރަށް ރީތިކޮށް މީދީ. ދެން މިވީ ހަމަ ވަށައިގެން ޕިން ޖަހަން. ފަސޭހައީ ވަރަށް ބިއްލޫރި މޭޒެއްގެ މަތީގަ. ބިއްލޫރި މޭޒެއްގެ މަތީގަ ހަމަ މިހެން ޖަހާލާފަ، ޖަހާލާފަ ނެގޭ. މިހާރު މި ވާގޮތަކީ މި އަތް އިނގިލި ލައްވާލަން ޖެހޭ މިތާ ދަށަށް. އެއީ މި ބިއްލޫރި މޭޒެއް ނޫންވީމަ މި ފޮތިގަނޑުގަ ޕިން ޖެހޭނެތީވެ. މިހެން ހަމަ ވަށައިގެން ހަމަ ވަރަށް ކާރި ކާރިން ހަމަ ޕިން ޖަހާލީމަ ދެ ފޮތިގަނޑު އެއްވަރަށް ރީތިކޮށް އިންނާނެ. މީނދި މިހާރު ވަށައިގެން ޕިން ޖެހިފަ. މީނދި މިހާރު ދެން ދެ ފޮތިގަނޑު ނުއެއް ވެއްޓޭނެ، ހަމަ ރީތިކޮށް ހަރުލާފަ އިންނާނެ. ދެން ފާފަށިން ހަމަ މިތަނުން ހަމަ މިހެން މިހެން ވަށައިގެން މިކޮޅުގަ ނުޖަހާނެ ފައްޗެއް. ފުރަތަމަ ހަމަ މިތަނުން ފަށައިގެން މިހެން މިހެން އައިސް މިތަނަށް ނިންމާލާނީ މިތާ ފަތި ނުޖަހާ. ދެން މިތާނގަ އެތެރެއިން ޖަހަންޖެހޭ މިހެން ޖަހާ ފަތިބުރި އިންނާނެ. އެ ފަތިބުރި ޖަހާފަ އޭގެ ފަހުން މިތަނަށް ރޮލި ޖަހާނެ. އެހެން ނޫނީވިޔާ ބަތާނަ ފޮތިގަނޑަށް ވަރަށް ބޮޑަށް ބާރުވާނެ. އެ ފަހުން މިތަނަށް ރޮލި ޖަހައިފިވިޔާ ދެން އިންނާނީ އެއްވެސް ކަހަލަ ބާރުކަމެއް ނެތި މިހެން ހަމަ ވަރަށް ރީތިކޮށް އޮމާންކޮށް. ބަތާނައަށް ބާރުވެއްޖެވިޔާ ހެދުން ވަރަށް ހަޑިވާނެ. މިހެން ހަމަ އެއްވެސް ރުލެއް ނެތި މި ދެ ފޮތިގަނޑު އެއްކޮށް ހަމަ ރީތިކޮށް ހަރުވެފަ އިންނަން ޖެހޭ. އެގޮތަށް ހަމަ މުޅި ހެދުން ކުރިމަތި ބަދަނާ، ދެ އަތާ، ތިރީބުރިޔާ ހަމަ އެއްކޮށް މުޅި ހެދުން އެއްކޮށް މިގޮތަށް އިންނަން ޖެހޭ.